चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद हरे कृष्णा कृष्णा हरे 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 राम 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 हरे हरे. మాతాజీ ఏమో రైస్ చేశారా? డింపల్ మాతాజీ హ్యాండ్స్ తెలీదు. హరే కృష్ణ ప్రభుజీ, క్షమించాలి పొరపాటున నేను చాట్ బదులు అది నొక్కాను పొరపాటు. ఏం లేదు ప్రభుజీ. హరే కృష్ణ. హరే హరే కృష్ణ. అందరికి కనిపిస్తుంది ఇది? మాతాజీ కనిపిస్తుంది కదా మాతాజీ? కనిపిస్తుంది ప్రభుజీ. కనిపిస్తుంది ప్రభుజీ. ఎస్. అధ్యాయం 13. ప్రకృతి పురుషుడు చైతన్యం, క్షేత్రజ్ఞ విభాగ యోగము. ఈ అధ్యాయం సారాంశం అర్జునుడి ప్రశ్నలు. ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి, జ్ఞానం జ్ఞేయం అంటే ఏమిటి అని 6 ప్రశ్నలకి భగవంతుడి సమాధానం. ప్రకృతి అంటే భౌతిక జగత్తు, భౌతిక శక్తి, మెటీరియల్ నేచర్. పురుషుడు అంటే దాన్ని కంట్రోల్ చేసే వ్యక్తి, భోక్తుడు. సో ఒక పురుషుడు మనము జీవులు అయితే అంతే, మన భగవంతుడే పురుషుడు, నిజమైన భోక్తుడు. 3వగా క్షేత్రం అంటే ఈ దేహం అని చెప్పేది మాటలు. క్షేత్రజ్ఞులు అంటే ఈ క్షేత్రాన్ని ఎరగిన చైతన్యం పొందే జీవాత్ముడు. ఇంకొక క్షేత్రజ్ఞుడు భగవంతుడే, తన స్వీయ అంశమైన పరమాత్మ స్వరూపము. జ్ఞానం అంటే ఈ దీనంతా తెలుసుకునేది. క్షేత్రజ్ఞ ఈ దేహము, ఆత్మ, చైతన్యం, దాని గురించి తెలుసుకునేది జ్ఞానము అని భగవంతుడు చెప్పారు. జ్ఞేయం అంటే పరమాత్ముడు, స్పష్టంగా భగవంతుడిని ఎరగేది జ్ఞేయం. జ్ఞాన గమ్యం, జ్ఞాన లక్ష్యం, అది జ్ఞానది గోల్ అని భగవంతుడు చెప్పేది. సో ఈ అధ్యాయం నుంచి స్టార్ట్ అవుతూ ఈ భగవద్గీత 3వ భాగం అని చెప్పచ్చు. ప్రథమ 6 భాగాలు ఒక భాగం తీసుకుంటే, ప్రథమ 6 అధ్యాయాలు, రెండో మధ్యలో ఉండే 6 అధ్యాయాలు ఒక భాగం తీసుకుంటే, లాస్ట్ చివరి 6 అధ్యాయాలు, లాస్ట్ 6 చాప్టర్స్ 3వ భాగం అని చెప్పచ్చు. సో ప్రాధాన్యంగా భక్తి భగవద్గీత ముఖ్య సందేశము అవుతేనో ఆ కర్మం ద్వారా దాన్ని పొందేది. ఫస్ట్ 6 చాప్టర్స్ కి కర్మయోగం అని చెప్పే మాట ఉంది. మధ్యలో భగవంతుడు నేరంగా తను ఆశ్రయించే విధానాలు, దాన్ని భక్తి యోగం అని చెప్తారు. మధ్య 6 అధ్యాయం. కాబట్టి ఇప్పుడు లాస్ట్ 13 చాప్టర్ 18 అధ్యాయము కొంత జ్ఞాన విషయాలు అంటే మనము ఎలా బద్ధ జీవనంలో ఉన్నాం, మేము జీవాత్మలు అయితే ఈ బద్ధ జీవనంలో మేము ఈ గుణాలు, కర్మాలు, కాలం దీని ద్వారా మనము కంట్రోల్ అయ్యాం. సో దీని గురించి ఈ జ్ఞానం మనం ఎలా బద్ధలు అవ్వాము, ఎలా గుణాలు మనని సంపూర్ణంగా కంట్రోల్ చేస్తుంది, తర్వాత దీన్ని ఎలా మేము అధిగమించవచ్చు. సో ఎంత విషయాలు, ఈ జ్ఞానాంశాలు ఈ భక్తి పొందేదానికి, భగవంతుడ మన భక్తి భావం పొందేదానికి సహాయం చేసే ఒక జ్ఞానం. ఇది మీ ఇండిపెండెంట్ జ్ఞానం అని కాదు, స్వతంత్ర జ్ఞానం. స్వతంత్ర జ్ఞానం అంటే ఇది మనం ఏదో ఇంకేమో తెలుసుకునేదో, ఇంకేమో పొందేవో జ్ఞానమో, ఇంకేమో, అది కాదు జ్ఞానం. జ్ఞానం అంటే భక్తిగా అధీనంగా భగవంతుడు భక్తి పొందేదానికి ఇది సహాయం చేస్తుంది ఈ జ్ఞానం. సో దానికి ఇది జ్ఞాన యోగ భాగం అని చెప్పేది. అతి ముఖ్య విషయం గీతాలో ఎప్పుడు కూడా ఎల్లప్పుడూ భక్తినే, భగవంతుడ భక్తి పొందడమే ముఖ్యమైన జ్ఞానం. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుం ఇచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు పలికెను, ఓ కృష్ణ, ప్రకృతి మరియు పురుషుని, భోక్త గూర్చియో, క్షేత్రం గూర్చియో, క్షేత్రం ఎరగిని వారిని గూర్చియో, జ్ఞానం మరియు జ్ఞాన లక్ష్యం గూర్చియో నేను తెలియగోరుచున్నాను.
శ్రీ భగవాన్ వాచ ఇదం శరీరం కౌంతేయ క్షేత్రం ఇత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞం ఇది తద్విదః. శ్రీకృష్ణ భగవానుడు పలికెను, ఓ కౌంతేయ, ఈ దేహము క్షేత్రమనియో మరియు ఈ దేహమును ఎరగిన వాడు క్షేత్రజ్ఞుడనియో పిలువబడును. సో ఇది ఒకటి వేదవాన్మయంలో ఒక ఉపమానము, దీని ద్వారా మనము తెలుసుకొనొచ్చు అని. ఇది ఆత్మ మనం దేహంకి భిన్నము అని తెలుసుకునే ఒక సింపుల్ ఇది ఎగ్జాంపుల్ అనాలజీ. ఇక్కడ చెప్తుండేది ఒక క్షేత్రం అంటే ఒక భూమి, ఒక ప్రదేశం, ఒక మనకి దొరికేది అగ్రికల్చరల్ ఫీడ్, ఏదో మన పండు కూరగాయ ధాన్యాలు ఇచ్చేసే ఒక ఫీడ్ అన్నమాట. సో దీన్ని ఒక రైతుడు దీన్ని కంట్రోల్ చేస్తుంటారు. సో వాడికి ఎలా ఏ భాగంలో ఏది మనకి దొరకవచ్చు, ఏది తగ్గుంది, ఏది క్రింద ఉంది, ఎక్కడ నీళ్లు ఉంది, ఎక్కడ నీళ్ళు తక్కువగా ఉందో, ఎక్కడే అన్ని సంపూర్ణంగా తన క్షేత్రం గురించి రైతునికి తెలిసేటండి. రైతుడు వేరే, రైతాను వేరే, రైత పొందే ఒక క్షేత్రం కూడా వేరే. సో ఇక్కడ ఈరోజు ఏకాదశి. సో ఏకాదశి ఆ ఫాస్ట్ బ్రేకింగ్ టైం ఉంటుంది, పాలనస్మెంట్ ఈ రోజు కొంత ఈ టైంలోనే వచ్చింది. 6:20 to 6:54 ఇప్పుడు మనకి మంగళూరులో. మీకు కూడా ప్రతి ఒక్కరికి ఎవ్రీ ప్లేస్ అలాగే ఉంటుంది. హాఫ్ అన్ అవర్ 45 minutes నేను బ్రేక్ చేస్తాను. ఓకే, సో ఇక్కడ క్షేత్రజ్ఞ. సో మనము కూడా మన కర్మాలు చేస్తూ మనం చేసే ఒక పుణ్య పాప చర్య ప్రతిచర్య ద్వారా మనకి ఒక్కొక్క క్షేత్రం దొరుకుతుంది. ఈ దేహం దొరుకుతుంది, మనుష్య దేహమో, జంతు దేహమో, చెట్టు దేహమో ఎంతో దొరుకుతుంది. ఇది మన కర్మక్షేత్రం. సో అవి వేరే, నేను చైతన్యం పొందే నేను వ్యక్తి వేరే, నేను జీవాత్మ వేరే. సో క్షేత్రం ఎరగిన వాడు రైతు. నెక్స్ట్ శ్లోకాల భగవంతుడు చెప్పేది, ఒక క్షేత్రుడు మనము జీవాత్మ, అయితే మరొక క్షేత్రజ్ఞుడు ఉన్నారు. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయోర్ జ్ఞానం యజ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, సర్వదేహములందును నేను కూడా క్షేత్రజ్ఞుడని నీవు తెలుసుకోను. దేహమును మరియు దాని నెరగిన క్షేత్రజ్ఞని అవగాహన చేసుకొనుటే జ్ఞానమని నా అభిప్రాయము. భగవంతుడు అంత స్పష్టంగా చెప్తుండేది, మరొక క్షేత్రజ్ఞుడు ఉన్నారు, అది పరమాత్ముడు, అది తన స్వీయ రూపం. క్షేత్రం మరొక క్షేత్రజ్ఞం చ అపి మాం విద్ధి తెలుసుకోవాలి. ఏం తెలుసుకోవాలి? నేను కూడా ఇంకొక క్షేత్రజ్ఞుడు, చ అపి నేను కూడా ఉన్నాను. సో అయితే ఏమి భగవంతునికి మనకి తేడా? ఇగో నేను జీవాత్ముడే ఒక క్షేత్రజ్ఞుడు, పరమాత్ముడే ఇంకొక క్షేత్రజ్ఞుడు అంటే సర్వక్షేత్రేషు భారత. సో నేను నా దేహం గురించి కొంత నాకు తెలుసు, సంపూర్ణంగా తెలియదు నాకు అవుతే కూడా. నాకు ఎక్కడ ఎవరైనా కొంత ఏదైనా తెచ్చి నాకు నొప్పి ఇస్తే చేతిలో నాకు తెలుస్తుంది, వాళ్ళు నాకు ఇచ్చేస్తున్నారు. లేకపోతే ఎవరైనా నాకు మాట్లాడినప్పుడు నేను విని ఏం వాళ్ళ భావన, వాడు నా గురించి ఏం కొంత తెలుస్తుంది నాకు. సో ఇది నేను ఇంద్రియాల ద్వారా దాన్ని పొందే ఒక జ్ఞానం. అయితే లోగా ఏమవుతుంది నాకు తెలియదు. ఎలా నాది ఆహారం చేయడం అవుతుంది, ఎలా నా రక్తాలు బ్లడ్ సర్క్యులేషన్ అవుతుంది, ఎంతో ఉంది లోగా ఏమి జరుగుతుంది, ఎప్పుడో ఏమి నాకు రోగాలు వస్తుంది తెలియదు నాకు. అయితే భగవంతుడు చెప్తుంది, పరమాత్ముడయి ప్రతి ఒక్కరి గురించి, నా గురించి, మీ గురించి, ప్రతి ఒక్కరి గురించి భగవంతుడికి సంపూర్ణంగా తెలుసు. వేదాహం సమతీతాని. సో అదే భగవంతుడు చెప్తున్నది, సర్వక్షేత్రేషు భారత, నాకు అన్ని తెలుసు, అన్ని వ్యక్తులు, అన్ని విశ్వరూప దర్శనంలో భగవంతుడు చూపింది అంటే పరమాత్ముడు అది ఇంకొక ఇది రకమైన ఇది అస్తిత్వం భగవంతునిది. సో ప్రతి ఒక్కటి అర్జునుడు చెప్తున్నారు. ముందు ఏమవుతుంది, ఈ యుద్ధ పరిణామంగా మీరు తప్ప ఇంకెవరు కూడా ఉండలేదు, అందరూ కూడా నాశనం, మరణం. సో భగవంతుడికి పరమాత్ముడ రూపంగా అన్ని తెలుసు. ఎలాంటి భగవంతుడు ప్రతి ఒక్క హృదయంలోనూ పరమాత్ముడు ఉండగా, ప్రతి ఒక్క చోట ఒక అణులను భగవంతుడు ఉన్నాడు.
కేవలం దేహం అనే కాదు, ఒక అణు, ఒక atom లో కూడా పరమాత్మ స్వరూపంగా భగవంతుడు ఉన్నారు. సో ఎన్ని ఉంది అస్తిత్వం, అది భగవంతుడు ఆధారంపై ఉంది, ఆ కారణమున అది ఉంది. సో భగవంతుడు స్పష్టంగా చెప్తుండేది రెండవ క్షేత్రజ్ఞుడు ఉన్నారు. సో ఇది మనము క్షేత్రజ్ఞ, ఇది సరి అయిన అవగాహన, రెండు క్షేత్రజ్ఞులు ఉన్నారు. అయితే ఈ శ్లోకాల భగవంతుడు ఎంతో ఇంకొక నిరాకారవాదులు సామాన్యంగా వాళ్ళు ఆలోచించేది, మేము భగవంతుడు ఒకటే, మేము గుణరీతిగా ఒకటి, అయితే పరిమాణ రీతిగా చాలా తేడా ఉంది. సో వాళ్ళు ఆత్మ పరమాత్మ ఒకటే, ఇలాగ ఒకటే, నాకంతా తెలుసా, నాకు ఏమవుతుంది అని నెక్స్ట్ సెకండ్ నాకు తెలియదు, నా దేహం గురించి తెలియదు, నాకు ఇంకొక వ్యక్తి గురించి ఏమీ తెలియదు. సో నేను అంతగా చిన్న ఒక దేహం కర్మక్షేత్రంతో మాత్రం నేను ఒక అవగాహన పెట్టుకొని ఉన్నాను. నేను సర్వక్షేత్రంలోనే పరమాత్మ సాధ్యం లేదు. ఇది ఇప్పుడు కాదు, మీరు ముక్తులైనాక మీరు ఆ తత్వమసి, మీరు భగవంతుడు అయిపోతారు, దాంట్లో లీనమైపోతారు, ఐక్యమైపోతారు. లేదు, ఎంతవుతానో మేము అంతే, మనము చిన్న జీవిలే, మనము ముక్త పురుషులు సహా భగవంతుడు అయినా సాధ్యం. భగవంతుడే, మనమే. లా ఆఫ్ ఐడెంటిటీ శిలా ప్రభా చలవ చెప్తారు, గాడ్ కెనాట్ బికమ్ గాడ్ ఈజ్ గాడ్, డాగ్ ఈజ్ డాగ్, గాడ్ కెన్ నెవర్ బికమ్ డాగ్, డాగ్ కెన్ నెవర్ బికమ్ గాడ్. అంటే భగవంతుడే, మనము భగవంతుడు అధీనమయ్య జీవనము. సో ఇది మనం స్పష్టంగా తెలుసుకోవాలి. ఇది దీనికి ద్వైతము అని కూడా చెప్పేది కొంత ఆచార్యులు. ఆత్మ పరమాత్మ రెండు వేరే, గుణరీతిగా ఒకటి, అయితే పరిమాణ రీతిగా ఒక ఐడెంటిటీ, ఒక గురుతు, అది ఎప్పుడు కూడా అధీనం. సో దీని తర్వాత భగవంతుడు చెప్పేది, ఇప్పుడు క్షేత్రమును అది నిర్మింపబడిన విధానమును, దాని యందలి మార్పులను, దేని నుండి అది ఉద్భవించిన విషయమును, క్షేత్రజ్ఞుడు మరియు అతని ప్రభావములను గూర్చిన నా సంక్షేప వర్ణనను ఆలకింపము. క్షేత్రజ్ఞులను గూర్చిన ఆ జ్ఞానము పలువురు ఋషులచే వివిధ వేద గ్రంథములందు వర్ణింపబడినది. అట్టి జ్ఞానము విశేషముగా వేదాంత సూత్రములందు కార్యకారణములతో హేతబద్ధముగా ప్రకటింపబడినది. సో వేద జ్ఞానంలో వేదాంత సూత్రం అనేది వేద వ్యాసులు రచించే అంత్య ఒక ఇది గ్రంథం, భాగవతం ముందు ఆఫ్ కోర్స్. సో వాళ్ళు అంత వేద సారం ఇక్కడ పెట్టారు అక్కడ. సో అంత గొప్ప గొప్ప ఆచార్యులు దాన్ని భాష్యాలు రచించి వాళ్ళు తమ ఏమి వాళ్ళు చెప్పాలి, ఒక సిద్ధాంతాలు వాళ్ళు దాన్ని నిరూపించారు. సో దానికోసం భగవంతుడు కూడా దాన్ని తీసుకుంటుండే, దాన్ని రెఫరెన్స్ గా. ఋషిభిర్ బౌద్ధ గీతం ఛందోభిర్ వివిధై పృథక్ బ్రహ్మసూత్ర పదైశ్చైవ హేతుబద్ధిర్ వినిశ్చితై. సో భగవంతుడేమి రెఫరెన్స్ ఇచ్చేది అవసరం లే. అయితే కూడా పరమ పురుషుడై, సుప్రీం అథారిటీ, పరమ ప్రామాణిక వ్యక్తిగా భగవంతుడు కూడా ఈ వేదాంత సూత్ర రెఫరెన్స్ ఇస్తున్నారు. సో దాని అనుసారంగా ఇది ఉంది అని భగవంతుడు చెప్పే మాట. ఈ క్షేత్రజ్ఞ జ్ఞానమును విశదీకరించుటలో దేవదేవుడైన శ్రీకృష్ణుడే వాస్తవమునకు అత్యున్నత ప్రామాణికుడై ఉన్నాడు. అయినను సామాన్య ఆచారం ప్రకారము విద్వాంసులు మరియు ప్రామాణికులైన వారు సర్వదా ఏ విషయమును గూర్చి అయినను పూర్వపు ఆచార్యుల వచనములను నిదర్శనములుగా చూపుదురు గనుక ఇచ్చట శ్రీకృష్ణుడు ఆత్మ పరమాత్మ అతి వివాద ఆస్పదమైన ద్వైత అద్వైత విషయములను ప్రామాణికమైనవిగా అంగీకరింపబడిన వేదాంత సూత్రములకు అన్వయించుచు వివరించుచున్నాడు. కనుకనే తొలుత అతడు ఇది పలువురు ఋషుల అభిప్రాయము అనుసరించి ఉన్నది అని పలికి ఉండేది. అట్టి ఋషులలో వేదాంత సూత్రకర్త అయిన వ్యాసదేవుడు గొప్ప ఋషి. ఆ వ్యాసదేవుని వేదాంత సూత్రములలో ద్వైత తత్వము సంపూర్ణంగా విశదీకరింపబడినది. వ్యాసదేవుని జనకుడైన పరాశరముని సైతము గొప్ప ఋషి అయిన ఆయన తన ధర్మ గ్రంథములలో అహం త్వం చ తథానే అని రచించి ఉండేది. అనగా నేను, నీవు, ఇతర జీవులనేది మనమందరము భౌతిక దేహముల యందునను వాస్తవమునకు దివ్యులమే. కానీ ప్రస్తుతము మన వివిధ కర్మల కారణముగా మనము వివిధ ప్రకృతి జన్య గుణములచే బంధితులమైనాము. తత్కారణంగా కొందరు ఉన్నత గుణస్థితిలో, మరి కొందరు అధమ నైజములో నిలిచి ఉన్నారు. కానీ ఈ ఉన్నత అధమ స్వభావములనడి అజ్ఞాన జనితములు, అవియే అసంఖ్యాత జీవరాశులుగా ప్రకటమగుచున్నది. కానీ చ్యుతి లేనటువంటి పరమాత్ముడు మాత్రము ప్రకృతి జన్య త్రిగుణములచే అపవిత్రుడు గాక దివ్యుడై ఉన్నాడు. అదే విధంగా వేదములందు ముఖ్యముగా కఠోపనిషత్తునందు జీవాత్మకు పరమాత్మకు దేహమునకు నడుమ గల భేదము విషదముగా వివరింపబడినది. ఈ విషయములను ఇంకను
పలువురు మహర్షులు వివరించి ఉండిరి. వారందరిలో పరాశరముని ప్రముఖునిగా పరిగణింపబడినాడు. ఈ శ్లోకమునందలి ఛందోబి అను పదము వేదవాన్మయమును సూచించును. ఉదాహరణకు యజుర్వేద శాఖ అయిన తైత్తిరీయోపనిషత్తు ప్రకృతిని, జీవుని, భగవాన్ని గూర్చి వివరించుచున్నది. ఇది వరకే తెలియబడినట్లు దేహము కర్మక్షేత్రము, ఆత్మ మరియు పరమాత్మ అను ఇరువురు క్షేత్రజ్ఞులు దాని యందు గలరు. ఈ విషయముననే తైత్తిరీయోపనిషత్తు బ్రహ్మపుచ్చం ప్రతిష్ఠ అని పలికినది. అన్నమయము అని పిలుపబడు భగవానుని ఒక శక్తి ప్రకటము కలదు. అనగా జీవనము కొరకు ఆహారం ఆధారపడుట అని భావం. వాస్తవమునకు ఇది పరమపురుషుని గూర్చిన భౌతిక అనుభవం. పరతత్వమును ఆహారమునందు అనుభూతమును చికిన పిమ్మట ప్రాణవాయు నందు దానిని జీవలక్ష్యములతో అనుభూతం ఉనర్చుకోనవచ్చును. ఇక జ్ఞానమయము నందు అనుభూతి అనున్నది జీవలక్షణములను దాటి ఆలోచన, అనుభవము, కోరిక అను దాని చేరును. ఆ పిదప విజ్ఞానమయ అని పిలుపబడు బ్రహ్మభావనలో జీవుని నిజతత్వము అతని మనస్సు మరియు జీవలక్షణముల నుండి వేరు పరపబడును. ఆ తరువాతదే దివ్యానంద స్వభావ అనుభూతి అయిన ఆనందమయము అనేది దివ్యస్థితి. బ్రహ్మానుభూతిలో గల ఈ 5 స్థితిలే బ్రహ్మపుచ్చం అని తెలియబడును. ఈ 5 మొదటి 3 అన్నమయ, ప్రాణమయ, జ్ఞానమయము స్థితులు జీవుల కర్మక్షేత్రములకు సంబంధించినవై ఉన్నవి. ఆనందమయుడు అని పిలుపబడు భగవానుడు ఈ జీవుల కర్మక్షేత్రములకు అతీతుడై ఉండును. వేదాంత సూత్రం కూడా పరమ పురుషుని వర్ణించుచు ఆనందమయో అభ్యాసాత్ అని పలికి ఉన్నది. అనగా దేవదేవుడు సహజంగా ఆనందపూర్ణుడు. దివ్యానందమును అనుభవించుటకే అతడు విజ్ఞానమయ, ప్రాణమయ, జ్ఞానమయ మరియు అన్నమయములందు విస్తరించును. కర్మక్షేత్రమునకు జీవుడు భోక్తగా పరిగణింపబడును. ఆనందమయుడు అయిన భగవానుడు అతనికి భిన్నుడు. అనగా జీవుడు ఒంటరిగా గాక ఆనందమయుడైన భగవానునితో కలిసి భోక్త ఎగుటకు నిశ్చయించుకోనినచో పరిపూర్ణుడు కాగలడు. దివ్య క్షేత్రజ్ఞునిగా భగవానుని తత్వము, పరతంత్ర క్షేత్రజ్ఞునిగా జీవుని తత్వము, కర్మక్షేత్రము యొక్క స్వభావముల నిజ చిత్తరూపు ఇదియే. ఈ సత్యమునే మనుజుడు బ్రహ్మసూత్రములందు, వేదాంత సూత్రములందు అన్వేషింపవలయను. కార్యకారణములకు అనుగుణంగా బ్రహ్మసూత్రములు చక్కగా పరుపబడినవని ఈ శ్లోకముని తెలుపబడినది. నా వ్యదృశతేహే సక్ నా ఆత్మాశ్రుతేహే నా వ్యదశ్రుతే. ఓకే, పరాత్తు తచ్చుతేహే అనునవి వానిలోని కొన్ని సూత్రములు. వీనిలో మొదటి సూత్రము కర్మక్షేత్రమును, రెండవది జీవుని, మూడవది వివిధ జీవరూపములలో పరమార్థమైన పరమపురుషుని సూచిస్తుంది. ఎనీవే, భగవంతుడు ఇది తన ఏం చెప్తున్నానో అది వేదవాన్మయం అనుసారంగా ఆ ప్రమాణాన్ని కూడా భగవంతుడు ఇక కోట్ చేస్తున్నారు. దీని తర్వాత భగవంతుడు ఇది దేహం అంటే క్షేత్రం, దీని గురించి ఇది ఏమి పదార్థాల నుంచి ఇది అయింది అని భగవంతుడు చెప్పే మాట. పంచమహాభూతములు, మిథ్యాహంకారము, బుద్ధి, అవ్యక్తము, దశేంద్రియములు, మనస్సు, 5 ఇంద్రియార్థములు, కోరిక, ద్వేషము, సుఖము, దుఃఖము, సముదాయము, జీవలక్షణములు, విశ్వాసము అనేవి సంగ్రహంగా కర్మక్షేత్రం అగును. దాని అంత ప్రక్రియలుగాను భావింపబడుచున్నది. మెటీరియల్ డిజైర్, మెటీరియల్ ద్వేషం, మెటీరియల్ హ్యాపీనెస్ ఇదంతా కూడా భౌతిక సంయోజన నుంచి వస్తుంది. భౌతిక ఇంద్రియాలు, భౌతిక వస్తువులు కలప నుంచి వస్తుంది. ఇవంతా కర్మక్షేత్రం, ఈ దేహంకి సంబంధించిన కార్యకలాపాలు అని భగవంతుడు చెప్తున్నారు. తర్వాత భగవంతుడు మరలా ఈ నిజమైన జ్ఞానం, ఆత్మ జ్ఞానము, పరమాత్మ జ్ఞానం పొందేదానికి కొంత జ్ఞాన విషయాలు అభ్యసించాలి అని ఇక్కడ 18, 19 భగవంతుడు అంశాలుగా ఈ జ్ఞాన అంశాలు, ఇది జ్ఞానము, దీన్ని విడిచి విరద అజ్ఞానము అని చెప్పే మాట. అమానిత్వం, అదంబిత్వం, అహింసా, క్షాంతిరార్జవం, ఆచార్యోపాసనం, శౌచం, స్థైర్యమాత్మా వినిగ్రహ, ఇంద్రియార్థేషు వైరాగ్యం, అహంకార ఏవ చ, జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషానుదర్శనం, అసక్తిర్ అనభిష్మంగః, పుత్రదారగృహాదిషు, నిత్యం చ సమచిత్తత్వం, ఇష్టానిష్టోపపత్తిషు, మయి చ అనన్యయోగేన భక్తిర్ అవ్యభిచారిణి, వివిక్త దేశ సేవిత్వం, అరతిర్జన సంసది, అధ్యాత్మ జ్ఞాన నిత్యత్వం, తత్వజ్ఞానార్థ దర్శనం, ఏతజ్జ్ఞానం ఇది ప్రోక్తం, అజ్ఞానం యతతో
అస్త్ర అన్యత, యుధతో అన్యత. ఓకే, సో భగవంతుడు ఇక్కడ చెప్పే విషయాలు ఇక్కడ మొదటగా మనము నమ్రభావం, వినమ్రత, దీన్ని అభ్యసించాలి. సో గర్వరాహిత్యము. సో తర్వాత అహింస. అహింస అంటే కేవలము దేహంతోని కాదు, దేహంతో మాటలతో, మనము ఇంకొకటి మనసుతో, ఇది అహింస. తర్వాత ఎవరైనా ఆధ్యాత్మిక పురోగతి సాధించడానికి మేము ఆటంకంగా అవుతే అది కూడా హింసనే అని దాన్ని వివరించుతారు. సహనము, సరళత్వము, ప్రామాణిక గురు ఆశ్రయించేది. సో చాలా ముఖ్యము. భగవంతుడే అవతరించినప్పుడు భగవంతుడే ఒకటి ఆచార్యాన్ని స్వీకరించేది. శుచిత్వము, స్థిరత్వము, ఆత్మ వినిగ్రహము, ఇంద్రియార్థముల పరిత్యాగము, మిథ్యాహంకార రాహిత్యం. మిథ్యాహంకార రాహిత్యం అంటే అహంకారం అనేది ఉంది. అహంకారం అంటే మన గురతు, ఫాల్స్ ఈగో, నేను అనేది ఉంది. అయితే మిథ్యాహంకారం అంటే ఫాల్స్ ఈగో, ఈ దేహంకి గుర్తించుకొని దేహం సంబంధంగా నేను ఈ గొప్ప వ్యక్తి, నేను ఒక బ్రాహ్మణుడు, నేను ఒక అమెరికన్, నేను ఒక ఇండియన్, నేను ఒక ఇంజనీర్, నేను ఒక డాక్టర్. సో ఇది దేహ సంబంధంలో మనము ఏదేదో ఒక గుర్తులు, ఉపాధిలు పెట్టుకోవాలి. మిథ్యాహంకారం అంటే దీని నుంచి సంపూర్ణంగా బయట వచ్చి నేను ఆత్మ, కృష్ణుడ నిత్య సేవకుడు. సో ఇది నిజమైన మన గుర్తు, నిజమైన మన ఈగో అది ఉంది. ఐడెంటిటీ అనేది ఉంది. ఐడెంటిటీ, ఇండివిజువాలిటీ. జన్మ, మృత్యు, జరా, వ్యాధులో దోషమును గుర్తించుట. సో దీని గురించి భగవంతుడు చెప్తారు, చర్చ చేయాలి. సో జన్మం, అయ్యో ఎవరు కూడా ఎంత కూడా నేను నిలుపుతాను, జీవరాశులు ఎక్కువగానే అవుతుంది. ఎంతెంతో జీవరాశులు, ఎంతెంతో కొత్త అంటే జీవులు, ఎంతెంతో జీవరాశులు. సో జన్మము అది అవుతుంది. జన్మంలో మనము పొందే ఒక అనుభవం ఇంత 9 నెలలు ఒక బంధనంలా మనకి తెలియదు. అంతే మనకి పోతే తల్లి గర్భంలో అది ఉండే ఒక స్థితినే 7 మాసాల నుంచి అది జీవికి చైతన్యం వచ్చినప్పుడు అంతా ఎవరో ఒక రోప్స్, ఒక త్రాడు ఇది చేసినట్లు ఏమీ చలించే కవ్వదు. అక్కడ ఆహారము ఆ తల్లి తినేది దాని శిశువు పైన ఎఫెక్ట్ అంతలోగా అంతా అక్కడ క్రిమికీటలు కూడా ఇచ్చేస్తుంది అని చెప్తారు. సో ఇదంతా చాలా కష్టస్థితి జన్మం. అలాగనే ఇక పుట్టి వచ్చిన రోగాలు, రకరకమైన విధమైన రోగాలు, అక్కడ ముసలితనంలో ఎంతో నొప్పి, ఎవరు వినరు, మాట వినరు, అండ్ దేహం కూడా ఇదవుతుంది, అండ్ మరణం అంతే. సో ఈ ముఖ్య ప్రాబ్లమ్స్. సో ఎంతో ప్రాబ్లమ్స్ మేము చెప్తాం. మొత్తం ఇదంతా సైడ్ ముఖ్య ప్రాబ్లమ్స్ జన్మ, మృత్యు, జరా, వ్యాధి. సో భగవంతుడు దీని గురించి చర్చ చేసి దాన్ని అవగాహన, ఇది యథార్థం తీసుకునేది అది ఒక జ్ఞానాంశం. సో మనకి ఆధ్యాత్మికంగా అభ్యసించడానికి మనకి ఇది ప్రోత్సహిస్తుంది ఈ జ్ఞానం. జన్మ, మృత్యు, జరా, వ్యాధి, దుఃఖ దోషాను దర్శనం. దుఃఖ అని ఈ భౌతిక జగత్తు ఇది హ్యాపీ ప్లేస్ అని మేము ప్రయత్నిస్తున్నాం, చేస్తున్నాం. అదే భగవంతుడే దీన్ని దుఃఖాలయం అశాశ్వతం అని చెప్పారు. ఇది దుఃఖం ఆలయం. మనము ఒక జ్ఞానం పొందేదానికి స్కూల్కి వెళ్తాం, విద్యాలయ, ఇంకేదో ఒకటి రోగంకి నివారణకి ఒక హాస్పిటల్కి వెళ్తాం, చికిత్సాలయ, ఔషధాలయ, ఒక మెడిసిన్ ఇచ్చేది. సో ఎంత ఆలయ అంటే ఒక స్థలం, ఒక ప్రదేశం, ఎక్కడ మీకు మాకు జ్ఞానం, విద్య ఇస్తారో, ఒక మద్దు ఇస్తారో, ఈ రకంగా. అలాగే భగవంతుడు ఇది దుఃఖాలయం. ఇక్కడ కేవలం ఒకటి పదం విపదామతిశం, ఒక్కొక్క అపాయాలు, ఆటంకాలు ఇది వచ్చే ఒక కలిగించే ప్రదేశం దుఃఖాలయం. అయితే దీన్ని విడిచి ఇంకొక లోకం ఉంది, వైకుంఠ, విగత కుంఠాస్య. అక్కడ ఏది కూడా యాంగ్జైటీ అనేది లేదు. అక్కడ నో యాంగ్జైటీ లెస్. ఇక్కడ నో ప్రాబ్లం. సనాతనధామం. సో భగవంతుడు దీన్ని అవగాహన, ఈ భౌతిక జగత్ ప్లాన్స్, శాస్త్రవేత్తలు, తత్వవేత్తలు, రాజకీయ నాయకులు ఈ ప్లాన్ చేద్దాము, ఆ ప్లాన్ చేద్దాం, భగవంతుడిని వాళ్ళు అంగీకరించక, భగవంతుడి నియమాల్ని పాలించక వాళ్ళు ఏది ప్లాన్ చేసినా అది ఫెయిల్ అవుతుంది. ఏదైనా భౌతికంగా ఎంతమంది చేరితే అది, ఎంతమంది చేరి మీటింగ్స్, ప్లానింగ్స్, కమిషన్స్ ఏం చేస్తానో అంతా కూడా నాశనం అయిపోతుంది. సో భగవంతుడ కంట్రోల్ ఉంది. భగవంతుడ ఒక రకంగా ఈ జగత్తు నుంచి ఒక సంకల్పం ఉంది. దాన్ని అనుసరించితే వాడు ఏమైనా పాలించితే కొంచెం తగ్గుతుంది. భౌతిక జగత్తు కూడా ఒక వైకుంఠ లోకంగా మార్పు సాధ్యత ఉంటుంది. లేకుంటే వాళ్ళు వ్యతిరేకంగా భగవంతుడు లేడు, మనము దీన్ని కంట్రోల్ చేస్తున్నాం, ఏం చేస్తున్నాం అంతే. అది ఇంకా ఎక్కువగా దుఃఖాలే అవుతుంది అంతే. సో
అనాసక్తి, పుత్ర కళత్ర గ్రహాదుల బంధము నుండి విముక్తి. సో ఆచార్యులు దీని ఎక్స్ప్లెనేషన్. సో మేము కృష్ణ చైతన్యంలో సంపూర్ణ ఫ్యామిలీని మగ్నం చేస్తే అవసరం లే, గృహస్థాశ్రమం కొనసాగించని వాళ్ళు చెప్తారు. సుఖ దుఃఖ సమయమునందు సమభావము, నాయందు నిత్యమగు అనన్యమైన భక్తి. సో ఇది చాలా ఇంపార్టెంట్. మైచ అనన్య యోగేన భక్తి అవ్యభిచారిణి. సో శిల ప్రభుపాదులు చాలా బాగా చెప్పేది ఇది ముఖ్యమైన జ్ఞాన అంశం. ఇదంతా మేము అభ్యసిస్తున్నాము. ఎలా అభ్యసించున్నామంటే ఈ ఒక్క భగవంతునికి మన ఉండే ఒక భక్తి భావం, అనన్య యోగేన భక్తి రవిచారం, దీన్ని పొందడం మన లక్ష్యం. దానికోసం ఈ అన్ని మనకి సహాయం చేస్తుంది. ఇది అభ్యసించుతున్నాం. సో ఇది చాలా ఇంపార్టెంట్. ఏం చెప్పేది? తపసా తథాకిం నా ఆరాధితో యది హరిం తపసా తథాకిం నా ఆరాధితో యది హరిం తపసా తథాకిం అంతర్ బహిర్హరి తపసా తథాకిం. అలాగా చాలా బాగుంది మాట. ఏం చెప్పేదంటే అంత తపస్సులు చేస్తున్నారు, అంత మీరు తీవ్ర ప్రయత్నాలు చేస్తున్నారు. సో అంత చేసిన తర్వాత మీకు కృష్ణుని ఆరాధించే కార్య కాదు, కృష్ణుని సంతృప్తి కాదు అంటే మీరు చేసే తపస్సుది విలువ ఏమిటి? వాట్ ఈస్ ద వాల్యూ ఆఫ్ అవర్ తపస్సు? ఆబ్స్టెరిటీ. సో లక్ష్యము కృష్ణుడ శుద్ధ భక్తి పొంది భగవంతుని సంతృప్తి చేసేది. లేకుంటే మేము ఏమీ చేయక భగవంతుని సంతృప్తి అవుతే మా కార్యాల్లో తపస్సులు చేసే అవసరం ఏమున్నది? నా ఆరాధితో ఏది అరి తపస్సాకి, కృష్ణుడు ఆరాధన జరిగితే ఇంక తపస్సులు ఏమి ఆవశ్యకత. నా ఆరాధితో ఏది అరి తపస్సాకి. సో ఎంత తపస్సులు చేస్తే కృష్ణుడు సంతృప్తి కలగాలంటే అంత వ్యర్థం. సో అది ముఖ్యమైన విషయం. ఈ 18 జ్ఞానాంశంలో ఇది అనన్యమైన భక్తి, కృష్ణుని పైన అనన్యమైన భక్తి పొందడం. ఏకాంతవాస కోరిక, సామాన్య జనుల సహవాసమునందు అనాసక్తి. ఇది కూడా చాలా ఇంపార్టెంట్ భక్తిలో. ఇది అన్వాంటెడ్ అసోసియేషన్. చైతన్య మహాప్రభు ప్రశ్నించినప్పుడు ఏది భక్తుల కార్యాలు అని చెప్పినప్పుడు చైతన్య మహాప్రభు చెప్పేది అసత్సంగత్యాగ ఏ వైష్ణవాచార స్త్రీ సంగీయక కృష్ణ భక్త ఆరా. చైతన్య మహాప్రభు చెప్పేది ఇది అసత్సంగం. సత్సంగం అంటే భగవంతుడ సంబంధంలో ఉండే వీళ్ళ సంఘం నుంచి పెట్టుకొని. అసత్సంగం అంటే ఎవరు దాని సంబంధంలో లేక వాడు ఉన్నారు. సో దాన్ని కూడా భగవంతుడు డెఫినేషన్, చైతన్య మహాప్రభు డెఫినేషన్ ఇచ్చింది స్త్రీ సంగీయక కృష్ణ భక్త. స్త్రీ సంగీ అంటే ముఖ్యంగా మన ఇంద్రియ వస్తువుల పైన, దానికి ఎక్కువగా ప్రాధాన్యంగా మైథున సుఖము ఇంకొకటి దాంట్లో మగ్నమై ఉండే వ్యక్తికి సంపర్కంగా ఉండరు. ఇది మనం సంఘము విడియాలి అని అసత్సంగం అంటే. ఇంకొకటి కృష్ణ భక్త, ఎవరు నాస్తికులు ఇది ఉంటారో వాళ్ళని కూడా విడిచేయాలి. సో మనం భక్తుల సంఘం చేయాలి. సాధు సంఘ సర్వశాస్త్రకాయ. సో చెప్పేది ఇది భగవంతుల సంబంధంగా ఉండే భక్తులు. సాధు అంటే భక్తుడు. సో వాళ్ళ సంఘం మీరు పెట్టుకోవాలి, వాళ్ళ సహవాసంలో భక్తి కార్యాలు చేయాలి. సో అది ముఖ్యం. అది ఒక జ్ఞాన అంశం. అది మీరు ఎవరు జరగ చేరుతారో ఆ ఒక మాకు అలవాటులు, ఆ ఒక భావాలు మనకు వస్తుంది సహజంగా. మ్యాన్ ఈజ్ నోన్ బై హిస్ కంపెనీ. సో భగవంతుడు ఇక్కడ ఇది అసత్సంగం. సామాన్య జనం అంటే అసత్సంగం సహవాసం. లేదంటే వాళ్ళ దగ్గర మాట్లాడేది అనేది కాదు, అయితే చాలా డీప్గా ఇంటరాక్షన్ ఉంటుంది. అఫీషియల్గా ఇంటరాక్షన్ ఉంటుంది. ఒక మీరు కుటుంబంలోనే అందరూ భక్తులు దాకా ఉండొచ్చు, ఒక సమాజంలో, ఒక అంత దీంట్లో ఆఫీస్లో ఎంత అవుతానో చాలా అఫీషియల్గా చాలా దీనిగా ఉంటాం. మనం ఆంతర్యంగా మన ఆంతర్య స్థితిని వాళ్ళకి చెప్పము, రివీల్ చేయము, మనం అఫీషియల్గా డీల్ చేయాలి. సో ఆ రకంగా ఇది చెప్పేది అసత్సంగం. సహవాసం అనాసక్తి. ఆధ్యాత్మ జ్ఞానపు ప్రాముఖ్యమును అంగీకరించుట, పరతత్వము యొక్క తాత్విక అన్వేషణను అనువన్నీయును జ్ఞానమని నేను ప్రకటించుచున్నాను. వీటికి అన్యమైనది ఏదైనాను అజ్ఞానమే. ఎస్. సో ఇక్కడ కొన్ని చిత్రాలు చూపిస్తున్నారు. ఇక్కడ జ్ఞానాంశాల గురించి కొంత చూపుతున్నట్లు ఇక్కడ. సో ఇక్కడ చాలా గొప్ప భక్తులు ఎవరైనా చెప్తారా వీళ్ళ గురించి? ఎవరు వీళ్ళు అని? యాక్చువల్లీ రేపు రోజు అనుకుంటాను, సండే, వీళ్ళ ఆవిర్ అని చెప్తాం, తిరోబావ్ డిసపియరెన్స్ డే. చాలా గొప్ప ఆచార్యులు. ఎవరైనా మన భక్తులు చెప్పొచ్చా ఏది ఎవరు ఈ వ్యక్తి? శుద్ధ భక్తుడు, సాయి ప్రకాష్ ప్రభుజీ మీరేమైనా చెప్పొచ్చా? ఇంకెవరైనా హ్యాండ్స్ చేసి కూడా చెప్పొచ్చు. ఏది ఎవరు ఈ వ్యక్తి, ఇక్కడ ఏం జరుగుతుంది? ఓకే, హిమ సుధా మాతాజీ.
ఉన్నారా? ప్రభుజీ ఎవరు మాతాజీ వీళ్ళు? హరిదాస్ ఠాకూర్ కదా మాతాజీ హరిదాస్ ఠాకూర్. రేపు వాళ్ళు డిసపేరెన్స్ డే. అవునా హరిదాస్ ఠాకూర్ ఆయన అసలు యాక్చువల్ గా ముస్లిం కదా ప్రభుజీ. పుట్టింది ముస్లిం వంశము, మహమ్మదీయ వంశం. అయితే ఎంత గొప్ప భక్తులు వాళ్ళు. రోజు 3 లక్షల నామాలు, మనకి 16 మాలలు చేసేది రోజు ఒక ఇదైపోతుంది. అయ్యో అవుతాయి, ఇది రోజు అయింది అని. సో వాళ్ళు ప్రతిరోజు ఒక రోజైనా ఇంకొక రోజు, ఒక రోజు ప్రతిరోజు 192 మాల అని చెప్పవచ్చు. 3 లక్షలు మేము లెక్కించేసి. ఎస్ మాతాజీ. సో హరిదాస్ ఠాకూర్ మీరు చెప్పినట్లు. సో ఇక్కడ ఇది స్టోరీ. ఇది ఇక 2 ఇన్స్టెన్సెస్ యాక్చువల్లీ వచ్చేది. ఒక ఇన్స్టెన్స్ లో వాళ్ళు ఇది మోస్ట్లీ రెండో ఇన్స్టెన్స్ అనుకుంటాను, అంటే గుహలాగా కనిపిస్తుంది ఇక్కడ ఇది. సో ఫస్ట్ టైము ఒక జమీందారు, ఆ లోకల్ జమీందారు ఎవరు ఉన్నారు వాళ్ళు టెస్ట్ చేసేది అంటే వాళ్ళకి ఒక ఇదవుతుంది. ఎలా ఒక దుర్వాస మునికి ఒక ఇదైంది నేను వినింది. మహారాజ్ అంబరీష్ ఇంత గొప్ప వ్యక్తి, ఇంత గొప్ప భక్తుడు, అందరూ అంత కీర్తి ఇస్తున్నారు అని ఆ వ్యక్తికి కూడా కొంత ఇదవుతుంది, ద్వేషం. సో హరిదాస్ ఠాకూర్ సాధు ఒక ఫకీర్, ఏమిటి లేదు, అదే చూస్తే జనసామాన్యులు అంత గౌరవిస్తున్నారు ఈ వ్యక్తికి అని వాళ్ళు ఒక ప్లాన్ చేసి ఎవరు చెప్తారు, ప్రాస్టిట్యూట్స్ వారం ఏం వేశ్యను పంపిస్తారు కదా. పంపిస్తే నేను జపం చేసుకోవాలి, ఆ పక్కన మంది చెప్తాడండి ప్రభుత్వం. అలా ప్రతిరోజు అలా ఆ జపం అవ్వలేదని చెప్పి అలా విని ఆమె కూడా జపం మొదలు పెట్టేస్తారు ప్రభుత్వం. మారిపోతారు. అంత తీవ్ర వాళ్ళకి భక్తి, తీవ్ర శక్తి వాళ్ళ ఒక సంపర్కంలో సత్సంగం చెప్పేది మనం అంత ఎఫెక్టివ్. సో ఇది మనము కేర్ఫుల్ గా ఉండదు. మనకి మనము అలాగా అలవాటుకు రావచ్చు. ఇప్పుడు ఏదో ఒక దురభ్యాసం ఏదైనా ఒకటి ఉంటే, డ్రగ్స్, మాదక వస్తు సేవనం, డ్రగ్స్ ఇంకొకటి ఉంటే మనము అదని పొందడం మనకు సాధ్యమవుతుంది. అయితే శుద్ధ భక్తులు వాళ్ళు మారరు, వాళ్ళు మారుతారు. ఇక్కడ చూపేది ఇక్కడ అంతా హరిదాస్ ఠాకూర్. తర్వాత ఇంకొక సమయము సాక్షాత్ మాయాదేవి, భగవంతుడ భౌతిక శక్తి దుర్గా. సో వాళ్ళే వచ్చి టెస్ట్ చేస్తుండేది. వాళ్ళు గుహల వాళ్ళు తర్వాత అక్కడ విడిచి వెళ్ళిపోతారు. తర్వాత వాళ్ళు శాంతిపుర అంటే అది మాయాపూర్ దగ్గరే, అది అక్కడ స్థలం అద్వైతాచార్యులు ఉండే ఇది. సో అక్కడ వాళ్ళు అద్వైతాచార్యుల సంఘంలో వచ్చి ఒక గుహని ఆశ్రయించి ఉంటారు. వాళ్ళు ఒక పర్వతంలో ఒక గుహలో వాళ్ళు. సో అప్పుడు రోజు అది అద్వైతాచార్య వాళ్ళకి ఆహారము ఇస్తుంటారు, ఆ రకంగా వీళ్ళని గౌరవిస్తుంటారు. మళ్ళీ అయితే వాళ్ళ గుహల వాళ్ళు ఏకాంతం ఉండి 3 లక్షల నామాలు రోజు జపించేది. ఆ సన్నివేశంలో అనుకుంటాను ఇది. వీళ్ళు మాయాదేవి, సాక్షాత్ మాయాదేవి, భగవంతుడ ఇది ఇల్యూజరీ ఎనర్జీ, వాళ్ళే వచ్చి భ్రాంతి శక్తి వచ్చి వాళ్ళకి టెస్ట్ చేస్తుంది, పరీక్ష చేస్తుంది చెప్తారు. అప్పుడు కూడా వాళ్ళు వాళ్ళు మార్పు లేక వాళ్ళు తర్వాత పార్వతి దుర్గాదేవి చెప్తారు, నాకు రామనామము నా భర్త శివుడు ఇచ్చారు, అయితే నాకు మీ ద్వారా నాకు కృష్ణనామం దొరకాలి. నాకు కృష్ణనామం ఇంకా ఎక్కువ మాధుర్య, ఇంకా మధురం. అది భగవంతుడ మూల స్వరూపమైన దానికి ఆ నామం కూడా అది ముఖ్య నామం అని చెప్పి. సో వాళ్ళకి దీక్ష ఇచ్చి పంపుతారు. ఎవరు? హరిదాస్ ఠాకూర్, ఇంత గొప్ప ఆచార్యులు, నామాచార్య హరిదాస్. ఓకే, అది ఇక్కడ చూసేది మనం. ఎస్ మాతాజీ. సో ఇంకేదైనా చెప్తారా? ఇంకేది ఇక్కడ చిత్రాల్లో ఏమున్నాయని? ఇంకెవరన్నా భక్తులు? డింపల్ మాతాజీ మీరేమో చెప్తారా ఏదైనా ఇక్కడ? ఇంకెవరి సన్నివేశాలు ఈ చిత్రంలో? ఒకటి హరిదాస్ ఠాకూర్, ఇంకోటి వీళ్ళు ఉన్నారు ఇక్కడ, మహారాజ్ అంబరీషే ఉన్నారు. మహారాజ్ అంబరీష్ ఇట్లా దూర్వాసముని. సో వాళ్ళ స్వభావం చూడొచ్చు మహారాజ్ అంబరీష్లా. ఏమి ఒక పొగరు, ఏమి ఒక వినమ్రత, ఏం చెప్తాను ఇక్కడ కృష్ణ చెప్పిన అంశాలన్నీ కూడా వాళ్ళ దాంట్లో వ్యక్తం కావు. ఆ వినమ్రత, గర్వరాహిత్యము, అహింస, సహనము, సరళత్వము, ప్రతి ఒక్కటి చెప్పేది మహారాజ్ అంబరీష్ అంటే అన్నీ పాలించారు, నవవిధ భక్తిని పాలించారు. సో అదారంగా చెప్పాలంటే 18 ఇక్కడ విజ్ఞానాంశాలు కూడా సంపూర్ణంగా వాళ్ళ ఉంది అని చెప్పాలి. ఆమెట్గా ఇది పుత్రతార కళాదిషు అంతా మహారాజుగా ఉంటేనో, గృహస్థ జీవనంలో ఉంటేనో సంపూర్ణంగా ఆధ్యాత్మిక జ్ఞానంలోనే వాళ్ళు మగ్నమై అంతా దీనిగా విరక్తి భావం ఉండుకొని అది కూడా చూడొచ్చు. ప్రతి ఒక్కటి ఇక్కడ ఏం లక్షణాలు చెప్పారో అంత కూడా వాళ్ళు శుద్ధ భక్తుల్లో అన్ని కూడా కనిపిస్తుంది. ఈ వ్యక్తి ఇక్కడ చూపిస్తుండేది మృగారి.
సో మృగారి అని ఒక వ్యక్తి, ఈ వ్యక్తి ఒక వ్యాధుడు వేటగారుడు, ఇది హంటర్. సో ఎంత ఒక క్రూర భావములా ఉంటారు అంటే, ఒకరోజు నారదుడు చూసేది అంత జంతువుల్ని అర్ధంగా వాళ్ళు చంపారు. ఇక్కడ ఎక్కడో నారదుడు చూశారు ఒక జింక, దానికి కాళ్ళు లేవు. ఇంకా ఇక్కడ చూశారు ఇంకొక ర్యాబిట్ ఇంకేదో, దానికి ఇంకేమో చేతులు లేవు, చేతులు లేవు, కొన్ని కాళ్ళు లేవు, కొనికి ఇంకా తల ఇది గొంతు ఇదైంది. ఇంకా సంపూర్ణంగా వాళ్ళు మరణించలే, ఇంకా నొప్పి తీస్తున్నారు. సో నారదుడు చూసేది ఇది ఏ వ్యక్తి ఇంత జీవులకి ఇంత హింసిస్తున్నారు. సో అప్పుడు లాస్ట్గా వెళ్తే ఏదో ఒకటి వ్యాధుడు, మృగారి, వాడి పేరే మృగారి, మృగలు జంతువులకి వైరి. సో ఎనీవే నారదుల ఒక సంఘంలో ఆ వ్యక్తి మారుతారు. సో ఎలా ఇక్కడ హరిదాస్ ఠాకూర్ సంఘంలో మేము వినింది వారకాంత వేశ్య, వాళ్ళు శుద్ధ భక్తులు వారు. అలాగే నారద ముని సంఘంలో వాళ్ళు కూడా ఒక మృగారి కూడా మారిపోయింది మేము వింటాం. ఎంతగా అంటే కొంత సమయం తర్వాత నారదుడు వస్తారు వాడిని చూసేదానికి, ఎలా వాళ్ళ జీవనం గడుపుతున్నారు, ఎలా నా శిష్యుడు పురోగతి సాధించుతున్నాడు అని. వచ్చినప్పుడు దూరంగా నారదుని వచ్చేదే వీళ్ళు చూసి వీళ్ళు వాడిని ఆహ్వానించేదానికి, ఆ గౌరవం ఇచ్చేదానికి వెళ్ళే మార్గంలో వాడు అడుగు ఇటు, ఇంకొకడు అటు. సో స్నేరంగా వాడు ఇచ్చేస్తాను, వాడు చాలా జాగ్రత్తగా నడుచుతున్నారు. సో తర్వాత ఎలా అంటే కింద ఎంతో చీములు ఉన్నాయి, యాంట్స్. సో ఇంత ఒక హింస క్రూరగా వధించే ఒక వేటగారుడు ఇప్పుడు ఒక చిన్న చీముకి కూడా నొప్పి ఇచ్చేది తయారు, సొంత మార్పు. సో అది మృగారి చరిత్ర నుండి నారదముని అంత ఒక శుద్ధ భక్తుల ఒక శక్తి, వాళ్ళ కరుణతో ఇది సాధ్యమవుతుంది. ఇంకొకటి నారదముని వాళ్ళ శిష్యులు అది ఒక పాము, ఒక కాల సర్పం ఏమిటో, కోబ్రానో యావదో ఒకటి, అది శిష్యులు అవుతుంది అని కూడా వింటే ఒక చరిత్ర. సో తర్వాత ఒక సమయం నారదులు వచ్చి విజిట్ చేసేటప్పుడు చూస్తారు దానిపైన అంతా ఎంతతో నక్కలు, ఎంతెంతో మార్క్స్ ఆల్ ఓవర్ ద బాడీ, అంత గుర్తులు, ఏదైతే ఒక రాయితో ఇంకొకతో కొట్టిండే ఇది మార్క్స్. సో అప్పుడు నారదులు ప్రశ్నించినప్పుడు, అవును మీరు చెప్పారు, నేను ఎవరిని కూడా బైట్ చేయరాదు, కొట్టరాదు నేను ఆ విషయం నుంచి. సో అప్పుడు తర్వాత నాకు ఇప్పుడు అందరూ కూడా పర్టికులర్లీ చిన్న పిల్లకాయలు, వాళ్ళు కుమారులు, వీళ్ళు నాకు రాయి వేస్తూ ఇది చేశారు ఇలా. సో నారదుడు చెప్పేది ఎప్పుడో, అవును నేను నీకు చెప్పాను నీకు కొట్టరాదు అని, నీ విషయంని యూజ్ చేయరాదని. అయితే నువ్వు నీ పెట్టు పడగ ఏముంది, ఆ పడగని పైన తీసేది దాన్ని చేయాలి. సో యూ షుడ్ స్కేర్ అవే. ఎవరైనా మనకి ఇది చేస్తే మనం నేను భక్తుడు అయిపోయాను, నేను ఇంకేమీ లేదు. అవసరం ఉంటే అర్జునుడు ఆంజనేయుడు యుద్ధం చేసినప్పుడు చేయాలి. మనకి అంత అవసరం లే ఇప్పుడు కలియుగంలో, భగవంతుడు మనకి తీవ్ర స్థితి లేదు. అయితే అట్లీస్ట్ ఒక దీనికి టఫ్గా ఇక్కడ చూపేది మనము మన అస్తిత్వం. ఇక్కడ ఎలా ఒకటి పాము ఒకటి పెడగ తీస్తే అయింది, ఎవరు కూడా దాన్ని పర్టికులర్లీ చిన్న పిల్లకాయలతో వాడు పరిగెత్తారు. సో అలాగే నారదుని చెప్పేది నువ్వు అలాగైనా వివరించాలి అని చెప్పారు. By chanting the holy names, my nature has changed and I don't feel like troubling anyone. Seeing this, the villagers have started to beat me. Please help me. సో అంటే వాడు స్వభావం కూడా మారింది, వాడికి ఇంకా ఎవరికి వచ్చేసే ఒక ద్వేష ఇది లేదు. సో తర్వాత ఈ 18 అంశాలు భగవంతుడు చెప్పింది, ఇది జ్ఞాన అంశము, దీని విడిచి అన్ని అజ్ఞానమే. సో అని భగవంతుడు స్పష్టంగా చెప్తున్నారు. సో మనం కూడా చెక్ చేసేది ఇది ఏమేమి ఎడ్యుకేషన్ యూనివర్సిటీస్ ఉందో ఇది మనకి పొందుగా ఉన్నామా ఈ దివ్య గుణాలు అది చెక్ చేయాలి, మనకి సహాయం చేయాలి. ఏదవుతుంది కేవలం ఒక పదవిలు పొందేది, డిగ్రీ, డబుల్ డిగ్రీ, పిహెచ్డి, అది జ్ఞానం కాదు. జ్ఞానం అంటే ఇవంతా అభ్యసించి మనకు పరమాత్మకు నిత్య సంబంధం పొందేది నిజమైన జ్ఞానం, శాశ్వతమైన జ్ఞానం. వేరేదంతా తాత్కాలికమైన జ్ఞానం. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వా అమృతమశ్నుతే అనాదిమత్ పరం బ్రహ్మ నసత్ అసత్ సదుచ్యతే. దేనిని తెలుసుకొనుట ద్వారా నీవు అమృతత్వమును ఆస్వాదింపగలవో అట్టి తెలియదగిన దానిని నేను వివరించును. అనాదిను నాకు అధీనమును అగు బ్రహ్మము ఆత్మ ఈ భౌతిక జగపు కార్యకారణములకు అతీతమై ఉండును.
బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చ తత్. పరమాత్ముడు స్థావర జంగములైన సర్వజీవుల అంతర్బాహ్యములలో నిలిచి ఉండును. సూక్ష్మత్వ కారణంగా అతడు భౌతిక ఇంద్రియములకు అగోచరును, అగ్రాహ్యుడును అయి ఉన్నాడు. సో ఓకే 16. ఇది భగవంతుడు పరమాత్ముడి గురించి తన అస్తిత్వము, స్వరూపాంశము భగవంతుడు వివరించుతుండేది. సర్వతా పాణిపాదం తత్ సర్వతో అక్షి శిరోముఖం సర్వత శృతిమల్లోకే సర్వమావృత్య తిష్టతి సర్వేంద్ర గుణాభాసం సర్వేంద్ర వివర్జితం అసక్తం సర్వభృక్షైవ త్రిగుణం నిర్గుణం గుణభోక్తృచ అవిభక్తం చ భూతేషు విభక్తిం ఇవ చ స్థితం భూతభర్తృ చ తజ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు చ జ్యోతిషామపి తజ్జ్యోతిష్ తమపరిచ్యతే పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య తిష్ఠితం. సో భగవానుడు తన పరమాత్మ స్వరూపంగా చెప్పేది అన్ని గుణాలని నియమిస్తుండే వ్యక్తి, గుణభోక్త, ఎంజాయ్ అయితే నిర్గుణ, ఈ గుణాల నుంచి భగవంతుడు ప్రభావితుడు కాడు అని చెప్పేది. సో అన్ని భగవంతుడికి ఇంద్రియాలు లేవు, అయితే సర్వ ఇంద్రియ వివర్జితం అయితే కూడా భగవంతుడు ఆధ్యాత్మిక ఇంద్రియాలు ఉన్నాయి. దీంట్లో అంతా సూచన ఏమంటే నెగిటివ్ గా భౌతిక వ్యక్తి కాదు భగవంతుడు అని చెప్తుండే. పరమాత్ముడు సర్వేంద్రియములకు మూలాధారుడైనను ఇంద్రియారహితుడు. ఇంద్రియరహితుడు అంటే మనలాగా భగవంతుడిది అపరిపూర్ణం అయిండే ఒక లిమిటెడ్ ఇంద్రియాలు కాదు. మనం చూసేది ఒకటి లిమిటెడ్, వినేది లిమిటెడ్. అయితే భగవంతుడు ప్రతి ఒక్కటి చూడొచ్చు, ప్రతి ఒక్కటి వినొచ్చు. మనకి ఒక ఫినామినన్, ఒక దేహము, మనకి ప్రకృతి నీకు లోబడి మన ఒక కెపాసిటీ. అంటే భగవంతుడికి ఈ రకమైన ఇంద్రియాలు కాదు. భగవంతుడి దేహము సామాన్య దేహం కాదు, అది ఆధ్యాత్మిక దేహం, దివ్యమైన దేహం అనే ఒక అవగాహన పొందేదానికి ఇక్కడ వేద వాన్మయంలో భగవంతుని గురించి నిరాకారము అంటే భౌతికమైన ఆకారం లేదు. అయితే భగవంతునికి సచిదానంద ఆకారం ఉంది. ఈశ్వర పరమకృష్ణ సచ్చిత్ ఆనంద విగ్రహ. విగ్రహ అంటే రూపం ఉంది. అయితే ఎలా విగ్రహ? సచ్చిత్ ఆనంద. అలాగే శ్యామ సుందర భగవంతుడి రూపము చకారం అని వివరించినప్పుడు భౌతికమైన ఆకారం లేదు. అంటే భౌతిక ఆకారం అంటే అది లిమిటెడ్, దానికి శక్తి కావచ్చు, బుద్ధి కావచ్చు, ప్రతి ఒక్కరిది లిమిటెడ్. అంటే భగవంతుడిది అలా కాదు. దాన్ని భగవంతుడు ఆర్డినరీ పర్సన్ కాదు అని చెప్పేదానికి భౌతిక ఆకారం లేదు అని చెప్పేదానికి నిరాకారం. నిర్గుణ అంటే భౌతిక గుణాలు లేవు భగవంతుడికి. అయితే భగవంతునికి ఆధ్యాత్మిక గుణాలు ఉన్నాయి, దివ్య గుణాలు ఉన్నాయి. సత్వ రజస్ తమస్ లోబడి గుణం కాదు, భౌతిక గుణాలు కాదు. సో ఈ రకంగా భగవంతుల వివరణలు. సో దీన్ని మనము అది ఏమీ లేక అది బ్రహ్మన్ను, అదేమో ఒకటి ఇది అని కాదు. ఆధ్యాత్మికంగా ప్రతి ఒక్కటి ఉంది. భగవంతుడి రూపం ఉంది, భగవంతుడికి దివ్య గుణాలు ఉన్నాయి, భగవంతుడి కన్నులు, చెవులు, ప్రతి ఒక్కటి ఉంది భగవంతుడి. కొంతమంది లేదు భగవంతుడు బ్రహ్మన్, వాళ్ళకి కన్నులు లేవు అంటే గుడ్డివాడు. వాళ్ళ ప్రార్థన భగవంతుడు అంటే వాళ్ళకి చెవులు లేవు అంటే వాడుగా వినడు, వాడు డెఫ్ డమ్ము. ఇది ప్రార్థన కాదు. ఇది శ్రీల ప్రభువు చెప్తారు, ఇది నిరాకారవాదిలో వాళ్ళు తెస్తుండే ఒక అవహేళన భగవంతుడికి. మనం భగవంతుడికి పూలు అర్పిస్తాము, వాళ్ళు పూలు అర్పించినట్లు ఒక రాయిలు అర్పించినట్లు అని చెప్తారు. ఇది ప్రార్థన కాదు. నిజంగా భగవంతుడికి దివ్యమైన రూపం ఉంది, శ్యామ సుందర. భగవంతుడి కన్నులు, దివ్య చక్షులు, నేత్రాలు. భగవంతుడు ప్రతి ఒక్క వివరణను శాస్త్రంలో బ్రహ్మస్మితం వినేది పోల్చేది భౌతికంగా అంత సుందరమైన వస్తు తావరపు లోటస్. నమో పంకజ నాభాయ నమో పంకజ మాలినే నమా పంకజ నేత్రాయ నమా పంకజాంగ్రయే అని కుంతీదేవి స్తుతించేది. సో కృష్ణుడు అంటే నేను అర్పణ నమస్కారాలు అర్పిస్తున్నాను. ఎవరు పాదాలు దివ్యమైనది, అది పంకజ ఆంగ్రయ్, పంకజ నేత్రాయ్, కళ్ళు అంత సుందరంగా ఉంది. సో భగవంతుల వివరణ ఉంది, ఆధ్యాత్మిక ఇది. దీంట్లో దాన్ని స్థాయిలో అది అవగాహన చేసుకుంది. అది భౌతికం కాదు అనే దానికి వేదవాణిలో కొంత మార్లు ఇది భగవంతుడికి ఇంద్రియాలు లేవు, భగవంతుడికి ఆకారం లేదు, గుణాలు లేవు, నిర్గుణ ఏదో చెప్పి. అయితే దీని యథార్థ అవగాహన ఉంటే భగవంతుడికి పాజిటివ్ ఉంది, నెగిటివ్ లేవు. నెగిటివ్ లేదంటే జీరో కాదు, పాజిటివ్ గా ఉంది భగవంతుడికి.
మేము అవగాహన చేస్తున్నాం. తర్వాత ఇది క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్త ఏతద్ విజ్ఞాయ మద్భావోయ పద్యతే. సో దీని యథార్థ అవగాహన ఎవరికి అవుతుంది? భగవంతుడు చెప్తుండేది కేవల జ్ఞాన సముపార్జన నుంచి భక్తి విడిచి అది కాదు. భక్తి ఆధారంగా ఉండి ఒక జ్ఞానం పొందడం ద్వారా సాధ్యం అవ్వచ్చు. ఈ విధముగా క్షేత్రం దేహము జ్ఞానము జ్ఞేయములను గూర్చి నాచే సంక్షేపంగా చెప్పబడినది. కేవలం నా భక్తులే దీనిని పూర్తిగా అవగాహన చేసుకొని నన్ను పొందగలరు. సో దానికోసం మనం భక్తి కార్యాలు అభ్యసించుతున్నాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. సో ఈ భక్తి మార్గం, ఈ భగవంతుడ ఇచ్చే విధానం, దాన్ని అనుసరించి దాని ద్వారా భగవంతుల అనుగ్రహంతో మనంతా యథార్థ అవగాహన, ఆత్మ పరమాత్మ, ఈ దేహము చైతన్యము మనకి తెలుస్తుంది. తర్వాత ప్రకృతి పురుష. అర్జునుడు ప్రశ్న, ఏమిటి ప్రకృతి, ఏమి పురుష? సో భగవంతుడు చెప్తుండేది ప్రకృతిం పురుషం చైవ విద్ధి అనాది ఉభావపి వికారాంశ గుణాంశైవ విద్ధి ప్రకృతి సంభవాన్. జీవులు మరియు భౌతిక ప్రకృతి రెండును అనాది అని తెలుసుకోనవలెను. వాని యందలి పరివర్తనములు మరియు భౌతిక గుణములనేవి భౌతిక ప్రకృతి నుండి ఉద్భవించినవి. సో యాక్చువల్లీ గీతాలో 5 సబ్జెక్ట్ మ్యాటర్ అని చెప్పినట్లు 5 విషయాలు: ఆత్మ, ఈశ్వర, భగవానుడు, 3వది ప్రకృతి, 4వది కాలము, 5వది కర్మ. సో ఇక్కడ ప్రకృతి గురించి చెప్తుండేది. ప్రకృతి అనేది కూడా అది భగవంతుడు ఒక శక్తియే. సో భగవంతుడు నిత్యుడు, తన శక్తి నిత్యమే. అయితే ఇది వ్యక్తం అవుతుంది, అవ్యక్తం అవుతుంది. కొంత సమయం కనిపిస్తుంది, కొంత సమయం కనపడుతుంది. భౌతిక బ్రహ్మాండాలు, భౌతిక శక్తి ఎంతనూ అంతే. అది ఆధ్యాత్మికమైన గగనము, అది ఎప్పుడప్పుడు ఉన్న, అది స్పిరిచువల్ నేచర్, స్పిరిచువల్ వరల్డ్. మెటీరియల్ వరల్డ్ ఇది ప్రకృతి అనేది ఇది నిత్యమే. అయితే ఇది మార్పు పొందుతూ ఉంటుంది, ట్రాన్స్ఫర్మేషన్స్ అవుతూ ఉంటుంది. కొంతప్పుడు వ్యక్తం అవుతుంది, కొంతప్పుడు అవ్యక్తం అవుతుంది. వ్యక్తమైనప్పుడు కూడా చాలా మార్పులు వస్తుంటుంది. ఇది భౌతిక ప్రకృతి. అయితే రెండు అవుతాయి భగవంతుడు. ఇది నిత్యమే, నిత్యంగా ఇది జరుగుతూ ఉంది. ఈ ఒక సృష్టి స్థితి ప్రళయాన్ని నిత్యంగా జరుగుతా ఉంది. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ కారణం గుణసంగో అస్యా సదసద్ యోని జన్మసు. భౌతిక ప్రకృతి యందు త్రిగుణులను అనుభవించుచు జీవుడు ఈ విధంగా జీవనం సాగించు. భౌతిక ప్రకృతితో అతనికి గల సంగత్వమే దీనికి కారణం. ఆ విధంగా అతడు ఉత్తమ అధమ జన్మలను పొందుచుండు. సో ఇప్పుడు మన ప్రస్తుత సమయంలో మనము జీవులు భిన్నం. ఈ ప్రకృతికి మనకి ఎట్టి సంబంధం లేదు. అయితే కూడా ఇప్పుడు మనం భోగించాలి, ఆనందించాలి అనే ఒక తిరుగుబాటు స్వభావం మనకి ఉండే కారణంగా భగవంతుడు ఈ ప్రకృతి, ఆ త్రిగుణాలు మనని ప్రభావం మన పైన ఉంది. సో దానికోసం చెప్తుండేది ఇక్కడ మనమే మూల కారణం. మూల కారణము ఈ ప్రకృతి సంగత్వం పొంది మనం ఒక దేహం నుంచి ఇంకొక దేహం, ఒక జీవరాశి నుంచి ఇంకొక జీవరాశికి పెడుతున్నాం. ఈ కారణం, మూల కారణం మనమే. అయితే ఎలా జరుగుతుంది అంటే ప్రకృతి త్రిగుణాలు ఉన్నాయి, అది మనకి అలా వ్యవహరించేకి చేస్తుంది. అలా ఒక దేహం మనకి అనుగ్రహిస్తుంది, అలా ఒక వ్యవహారాలను చేస్తాం. ప్రకృతి గుణాలకి ప్రభావంగా చేస్తాం. సత్వ రజస్సు తమస్సు. ప్రకృతే క్రియమాణాని ప్రకృత్యై చ కర్మాణి క్రియమాణాని సర్వశః యః పశ్యతి తతాత్మానం అకర్తారం స పశ్యతి. భౌతిక ప్రకృతి చే సృష్టింపబడిన దేహము చేతనే సర్వ కార్యములు ఉనరింపబడుచున్నవియో మరియు తాను అకర్తననియు గాంచగలిగిన వాడు యథార్థ దృష్టి కలిగిన వాడు. సో యథార్థ దృష్టి అంటే ముక్త పురుషులు వాడికి దేహ కార్యకలాపాలు వాడికి సంపూర్ణంగా ఎరిగి వాళ్ళు భిన్నము అనే వాడికి ఒక అనుభూతి. సో మనకి ఇప్పుడు థియరిటికల్ గా ఉన్నాయి, కొంత ప్రాక్టికల్ గా ఉన్నాయి. అయితే సంపూర్ణంగా 100% 100% శుద్ధ భక్తులు వాళ్ళకి సంపూర్ణంగా ఈ భౌతిక కార్యకలాపాలు, భౌతిక గుణాల నుంచి అవుతుంది అనే వాళ్ళకి ఒక తెలివి ఉంది. అంటే వాళ్ళు తన నుంచి భిన్నంగా వాళ్ళు భగవంతుడ సంబంధంలో వాళ్ళు ఉన్నారు. సో వాళ్ళకి ఇక్కడ చెప్తుండేది యథార్థ దృష్టి కలిగిన వాడు అంటే నిజమైన దృష్టి, నిజమైన విజన్, దర్శనం, భౌతిక దర్శనం కాదు, మనకి ఆధ్యాత్మిక దర్శనం దాంట్లో ఉన్నారు. యథార్థ అవగాహన.
దేహము మరియు దేహమును ఎరగిన క్షేత్రజ్ఞునకు నడుము గల భేదమును జ్ఞాన దృష్టితో దర్శించి ప్రకృతి బంధము నుండి మోక్షమును బడి విధానమును ఎరగగలిగిన వారు పరమగతిని పొందగలరు. సో ఈ జ్ఞానము భగవంతుడు చెప్పింది మేము చర్చించేది, అండ్ తర్వాత భక్తి కార్యాలు అభ్యసించేది. దీని ద్వారా భగవంతుని అనుగ్రహం పొంది ఈ యథార్థ అవగాహన, యథార్థ అనుభూతి ఇక్కడ చెప్పినట్లు, సో అది పొందే మనం పరమగతిని పొందవచ్చు అని భగవంతుడు చెప్తున్నాడు. సో అర్జునుడ ప్రశ్న 6 విషయాలు మరలా భగవంతుడ దాన్ని ఫస్ట్ క్షేత్రజ్ఞ జ్ఞానం గురించి, తర్వాత జ్ఞానం పొందే 20 అంశాలు, 18-20 అంశాలు, దాన్ని ఎలా అభ్యసించేది అనే భగవంతుడ వివరణ, తర్వాత పరమాత్ముడు జ్ఞేయం, జ్ఞాన లక్ష్యం, పరమాత్మను ఎరిగేది, దాని గురించి భగవంతుడు చెప్పింది. దాని మరలా లాస్ట్గా ప్రకృతి పురుష, సో మనం జీవులు ఎలా ఇక్కడ బంధనంగా 3 గుణాల లోబడి ఉన్నాము అని భగవంతుడు ఒక ఇంట్రడక్షన్. నెక్స్ట్ అధ్యాయంలో దీనికి డీటెయిల్గా అధ్యాయమే ప్రకృతి త్రిగుణాలు నెక్స్ట్ అధ్యాయం. లాస్ట్గా పూర్ణ జ్ఞానం వచ్చినప్పుడు యథార్థ దృష్టి ఎలా ఉంటుందని భగవంతుడు చెప్తుండే. ఆత్మ పరమాత్మ వేరే ఆమెక దాంట్లో దేహం సంపూర్ణంగా ప్రకృతి గుణాలుగా జరుగుతుంది అని యథార్థ అవగాహన అని భగవంతుడు చెప్పిన మాట. దేహము ఆత్మ మరియు ఆ రెండింటికి పరమైన పరమాత్మ నడుమ గల భేదమును అవగాహన చేసుకొనిన వాడు ఈ భౌతిక జగము నుండి ముక్తిని పొందును. హరే కృష్ణ.